Γαλαὶ καὶ Ἀφροδίτη. Γαλαὶ ἐρασθεῖσα νεανίσκου εὐπρεποὺς εὔξατο τε Ἀφροδίτῃ ὅπως αὐτὴν μεταμορφώσῃ εἰς γυναῖκα. Καὶ ܗ θεὸς ἐλεβέσασα αὐτῆς τὸ πάθος μετετύπωσεν αὐτὴν εἰς κόρην εὐειδῆ. Καὶ οὗτος ὁ νεανίσκος θεασάμενος αὐτὴν καὶ ἐρασθεῖς οἴκαδε ὡς ἑαυτὸν ἀπήγαγε. Καθημένον δὲ αὐτὸν ἐν τοῖ θαλάμοι, ἡ Ἀφροδίτη γνῶναι βουλομένη ἦ μεταβαλοῦσα τὸ σῶμα ἡ γαλὴ καὶ τὸν τρόπον κατέλλαξε, μὴν εἰς τὸ μέσον καθῆκεν. Ἡ δὲ ἐπιλαττομένη τῶν παρόντων ἐξαναστάσα ἀπὸ τῆς κοίτης τὸν μῆναι δίωκε καταφαγεῖν θέλουσα. Καὶ ἡ θεὸς ἀγανακτήσασα κατ᾽ αὐτῆς πάλιν αὐτὴν εἰς τὴν ἀρχαῖαν φύσιν ἀποκατέστησεν. Οὕτως καὶ τῶν ἀνθρώπων οἱ φύσεϊ πονηροὶ κατὰ πάντα κ᾽ ἂν τὴν φύσιν ἀλλάξωσι, τὸν γοῦν τρόπον οὐ μεταλλάσσουσι.